জকিগঞ্জ, জকিগঞ্জ, জকিগঞ্জ। জকিগঞ্জ, বাবুর বাজার, থানার বাজার, আইও, আইও, জকিগঞ্জ, বাবুর বাজার, থানার বাজার, আইও, দৌড়াও, দৌড়াও। ওই রাজন, ও ভাই আছইন? জি ভাই। আইজ কিতা তোর বন্ধু ফোন লাগিয়েছে না নি? না ভাই, আজকে যাইতাম পারছি না, টেকা টুকা নাই। বাবা। বলো। যাও কি? যাই ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সারা দিনে ও কাম করলে নি বেটা, ওই তো ওই এখান এখান করি দিলে নি, সারা দিনে ও কাম করলে নি। মানুষ না ভাই সাহেব, বুঝছেন নি? আর কাম করছি না কোনোদিন ভাইয়া। যা, আর তোর কামো লাগতো না, ধর, 20 টেকা নেও নে, যা, আর আইস না। তুই কই থেকে টাকা পাস? তোর বাবা কি করে? আমার বাবা একজন বিজনেসম্যান, ঢাকাত পাঁচ-সাতটা গার্মেন্টস আছে। ঠিক আছে, কটাইলে। পয়লা দিন কর্ম কটাইলে, আর বাদে কিতা করবো কোথায়? তোর বিবেকে তুই কোথায়? ধর, ধর, ধর। 20 টেকা লইয়া লাগি তোর, তোর। যা। তোর বাবা কি করে? আমার বাবা একজন বিজনেসম্যান, ঢাকাত পাঁচ-সাতটা গার্মেন্টস আছে। ঠিক আছে বন্ধু, ঠিক আছে। ওই কিতারে জনি, তুইও তো টেকা কানো পাস? আমার বাবা একজন কোটিপতি, আর আমার বাবার অনেক জকিগঞ্জ, জকিগঞ্জ, জকিগঞ্জ। জকিগঞ্জ, বাবুর বাজার, থানার বাজার, আইও, আইও, জকিগঞ্জ, বাবুর বাজার, থানার বাজার, আইও, দৌড়াও, দৌড়াও। ইয়া আল্লাহ, আইজ কুনু প্যাসেঞ্জার নাই রে। ও আল্লাহ, আমার বাচ্চাই কিলা ফালি ধরো। দুইটা রোজা আমার উপাস থাকবার। ও আল্লাহ, তুমি কুনু উপায় করি দেও, ও আল্লাহ। তুমি কুনু উপায় করি দেও। ও আল্লাহ, তুমি কুনু উপায় করি দেও। ওই রাজন, ও ভাই আছইন? জি ভাই। আইজ কিতা তোর বন্ধু ফোন লাগিয়েছে না নি? না ভাই, আজকে যাইতাম পারছি না, টেকা টুকা নাই। উবা। বলো। যাও কি? যাই ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আরে বা আল্লাহ। ও আল্লাহ, আইজ একটা ঠিক নাই। কিতা করতাম রে বা মাবুদ। বাচ্চাইন্তর উপায় তুমি করি দেও রে বা আল্লাহ, তুমি ছাড়া কেউ নাই। কিন্তু তুমি খাবারের মালিক রে বা আল্লাহ, তুমি ছাড়া কেউ নাই রে বা আল্লাহ। ও আল্লাহ। এক প্যাকেট বেনসন দে, আর চাইরটা টাইগার দে। জি আচ্ছা ভাই, দিয়ার, দিয়ার ভাই। তাড়াতাড়ি দে। ও, দিয়ার ভাই। বসেন আপনি। এই, তোর বিল কত? 350 অইছে। 350? হয়, হয়। আরে রে, আমার বন্ধু যখন আসবে, আচ্ছা। যা খাইবে, তোর সব কিছুর বিল আমি দেবো। আচ্ছা, এগুলো সব খাওয়াই, আচ্ছা, খাওয়াই কোনো সমস্যা নাই। ঠিক আছে? হয়, হয়, ঠিক আছে। আচ্ছা। আচ্ছা। এখন তারা বিল কত অইছে? বিল তো আস্তা খাতায় ভরা বিল অই গেছে, আস্তা খাতায় ভরা। টেকা উকা দেননি? না, টেকা উকা তো আবার দিছইন না ভাই। আচ্ছা, ইটা প্রবলেম না, ইটা আমার ছোট ভাই আইন। আচ্ছা। তারা যা খায়, তুমি লেখে রাখো, ইটা সব ভাইয়ে বিল দিমু। আমি তারা সিনিয়র। জি, আচ্ছা। ওকে, ভালো থাকিও। ওকে, আল্লাহ হাফিজ। ওই কিতারে জনি, তুই অত টেকা কানো পাস? আমার বাবা একজন কোটিপতি, আর আমার বাবার অনেক টাকার খনি আছে, তোমরা এসব দিয়ে বাবা পাইবা না। বাবা কি করে? আমার বাবা একজন বিজনেসম্যান, ঢাকাত পাঁচ-সাতটা গার্মেন্টস আছে। ঠিক আছে বন্ধু, ঠিক আছে। এ, তুই ঠিক আছে বলিস কেন? প্রতিদিন আমরা হোটেলে যাই, যখন যেখানে যাই, আমাদেরকে চায়ের বিল দিতে হয়, খাবারের বিল দিতে হয়, তুই কোনোদিন দিছস? দেখি তোর মানি ব্যাগটা দে। 20 টাকা। এ টাকা। এনে। ও টাকা তুই রাখ, আর ওই ঝালমুড়িওয়ালার পাশে যা, এনে। আর ঝালমুড়িওয়ালার কাছে যা, আমার কাছে আইস না। আমাদের সাথে যোগাযোগ করতে হয়নি, চল। ও দয়াল রে, আরে ও দয়াল রে, দয়াল রে, গরিবের নাই বিচার গো। তুমি নদীর এই কূল ভাঙ্গো, এই কূল গড়ো, এই তো তোমার খেলা রে দয়াল, দয়াল রে। কিতা রে? বেজার অইয়া বই থাকলে কিতা লাগি? মাতস না বে? তুমি যেতা 20 টেকা দেও রে ভাই, তাইলে আমার বন্ধু বান্ধবর লগে চলা যায় না রে ভাই। বন্ধু লগে চলতে গেলে ইতা দামি দামি টেকা, তারা বিড়ির তলে যায় গি টেকা, 10 টেকা, 20 টেকা, তারা বিড়ির তলে যায় গিয়া। ডাইলগ তো বালা হিকছত বন্ধু বান্ধব অকলর লাগি চলিয়া, হে বালা তো হিকছত রে। কথা কওয়া তো বাক্কা হিকিলাইছত, নায় নি? ওই রে, ও 20 টেকা রুজি কর, 500 টেকা রুজি করি, আইজ দেখা আনি বাইরে যে আমি 500 টেকা রুজি করছি। কিলা ইনকাম করি আমি জানি। মাথার ঘাম পাওত ফালাইয়া রুজি করিয়ার, টমটম চালাইয়া রুজি করিয়ার। দেখি, দেখি, তুই দেখি 2 টেকা রুজি করি দেখছাইন গিয়া, আইজ দেখি পারস নি। আজকে বিকালে তোমার কাছে 500 আনিয়া দিমু, অইলো তোমার 20 টেকা অইলো, আমি রুজি করি আনিয়া দিমু তোমার টেকা। আচ্ছা, অইছে, যা, যা। দেখি, আমি রুজি করতাম পারি, আনিয়া দিমু 20 টেকা। দেখবে কত ধানে কত চাউল। ইতা অইলো সিধা নায় রুজি করা, ইনকাম করা, বুঝছো নি? হে, ভাইয়ে রুজি করে আমি জানি কিলা। বুঝছো? হে, দেখি আনগি একটা রুজি করি দেখমু। আসসালামু আলাইকুম, ও ভাই সাহেব, একটু চাকরি দেখো না আমারে। চাকরি দিতাম পারমু ভাই, চাকরি আছে। ইট অখান যদি দলা করি নিয়া থইতে পারো, বালা করি সুন্দর করিয়া, তে তোমার চাকরি আছে। জি আচ্ছা ভাই, ও সাইড নি ভাই? ও, তাই দলা করি সব ইট নিয়া সুন্দর করি থও। জি আচ্ছা ভাই। এই বেটা, তুই পয়লা চাকরিত আইয়া কি কাম করলে? ইট সব ভাঙ্গিলিতে। একটা ইটর দাম কত আর তোর চাকরির দাম, বেতন দিতাম কত? ও যেন বেতনে যে তোরে 500 টেকা যদি দেই, তে এখন 300 টেকার ইট ভাঙ্গিলে, তোরে কয় টেকা দিতাম বেতন? আর কয় টেকা কিতা করতাম ক চাইন? তোর বিবেকে তুই তো ক চাইন। আমি যেন তোরে চাকরিত রাখতাম, চাকরিটা দিতাম। পয়লা দিনউ কর্ম ঘটাইলে, পয়লা দিনউ কর্ম ঘটাইলে, আর বাদে কিতা করবে ক চাইন? তোর বিবেকে তুই ক চাইন। ধর, ধর, ধর। 10-20 টেকা লইয়া রাখি তুই তোর। যা। আর চাকরি কাম নাই। আয় রে চাকরি রে। ও 20টা টেকা সারাদিনে রুজি করলাম। চোখ মুজি মুজি আছো, চোখ মুজি মুজি। ভাইয়ে ঠিকই কইছইন, আমি 20 টেকা, 500 টেকা ইতা রুজি করি আনিয়া দিতাম পারতাম না। কত কষ্ট কররা আমার ভাইয়ে। ও ভাই, এগুলো চাকরি দেও রে ও ভাই, ওলা আটুইছি রে ও ভাই। তোর নু দেখি বেটা, যে শার্ট, যে প্যান্ট, যে জুতা পিন্দো, তুই তো চাকরি পারবি নি? এ? পারমু ভাই, এগুলো চাকরি দেও ভাই। এ আচ্ছা, আইজ থাকি আমার ইট আছে, গাড়ি দিয়া উনো নিয়া তো চাই। পারস তে? জি আচ্ছা ভাই। আচ্ছা, জি আচ্ছা। আচ্ছা ভাই। তে নেও। ও গাড়ি আছে। জি ভাই। গাড়ি আছে, নেও উনো। নিয়া হো উনো তো ইয়ো। আরে ভাই, কাম করানো তো কষ্ট, কেউ রইদ দিছে রে। আতুত কুলসে নেরি গিয়া। ভাইসাব, ভাইসাবর কথা ঠিক আছে। ভাইসাবে সব আছে, ভাইসাবে কইছইন যে আমি রুজির লাগি। আতো ওটা কুলস উঠি গেছে। কিতা বেটা? সারাদিনে ও কাম করলে নি বেটা, ওই ইট, ওই এখান ইট এখান করি ইট নিলে নি, সারাদিনে ও কাম করলে নি। নয়া মানুষ নয়া ভাইসাব, বুঝছইন নি? আর কাম করছি না কোনোদিন নয়া। তে আর তোর কামো লাগতো না, ধর, 20 টেকা নেও নে, যা, আর আইস না। যা গি। সারাদিনে ও কাম কর। আল্লাহ, যে গরম ফালাইছে রে। কত রুজি করলাম গ্যাস, দেখি যাই একটু হিসাব করিয়া। আল্লাহ। আর ওই দেখ দে, ওলা গরম ফালাইছে। তাও কোনো। অইছে মোটামুটি 50, 60, 70, 80, 90, 100, 10, 20। ইয়া আল্লাহ, ভাইরে গিয়া হিসাব দিতাম কিলা? কইছিলাম ভাইরে 500 টেকা লইয়া যাইবো, মাত্র 110 টেকা অইছে। কিতা হিসাব দিতাম রে ভাইরে? ইয়া আল্লাহ, মাগরিবর অক্ত অই যার। ভাইর লাগি তো, আমার পাগল ভাই গুতার লাগি তো আমি মাতিয়া ভুল করলাম না কিতা? ইয়া আল্লাহ, হউ গেছলো, দুপুরেও ভাত খাইছে না। ইয়া আল্লাহ, রাইতো এখন যদি ঘুরে পাই না, তুকাইতে অইবো নি কউক্কা চাইন। ইয়া আল্লাহ, দেখি টাইম কিতা অইছে রে? ইন্না লিল্লাহি। থুড়া বাদে মাগরিবর আজান অই যাইবো। কিতা করতাম রে, ভাইটারে বকা তো আমার অইছে না। দেখি চাইন ভাই, ওগুরে তুকাইয়া বার করি গিয়া। ইয়া, ইয়া, ইয়া। ও ভাই, তুই কানো রে? আমি তোরে তুকাই পাইয়ার না। কানো আছলে? ইয়া আল্লাহ, দেখছাইন দেখি। দে, বার হোসেন, কিতা লুকাইলে? দেখছাইন, আমার দেখা। আল্লাহু আকবার, আল্লাহু কত রুজি করছো? আকবার। 110 টেকা ভাই। 110 টেকা নি মাত্র? হে, টেকা রুজি করা অত সুজা না। জীবনটা বড় কঠিন। বুঝছো নি? জীবনটা বড় কঠিন, চলা বড় কষ্ট। আমি কিলা টমটম চালাইয়া রুজি করি আমি জানি। বুঝছো নি? ভাই রে বা, রুজি অলা কষ্ট রে ভাই, তুমি ঠিকই কইছো। হে, দুনিয়াই বড় কঠিন, দেখছো নি? আচ্ছা, তুমি যে তুমার ভুল খান যে বুঝতে পারছো। ভাই, আমি বন্ধু বান্ধব ভাই কুচ্ছু চাই না, ডেইলি আমারে 20টা টেকা দিলে ভাই, আমার গুনতে অইব ভাই। এখন ভুল বুঝছো নি? ও ভাই, বুঝছি ভাই, দুনিয়ায় অত কষ্ট, দুনিয়ায় ভাই, দুনিয়ায় চলো। হ্যাঁ, তুমি যে তুমার ভুল খান বুঝতে পারছো ভাই, আমি ধন্য, আমি শান্তি। অখানউ যথেষ্ট যে তুমি জিনিসটা বুঝছো এখন কিলা টেকা রুজি করতে অয়। আয়, গরুর মাংস আছে, আইজ গরুর মাংস দি ভাত খাইমু দুইও ভাইয়া। মায়ার ভাই রে বাবা, তুমি আমার ওলা মায়া করো না ভাই। না রে ভাই, আইজ ওলা খাইতাম নি, কিলান লাগে না নি ভাই? না ভাই, ইতা কিতা কও? তোরা ছাড়া আমি ভাত খাই নি, কছাই। তোরা লইয়া খাইমু ভাত, আয়, আয়।